พี่น้อง เฮาสิไปแจก เพราะเฮ็ดกับข้าวแล้วล่ะพี่น้อง เสร็จแล้วเรียบร้อย เสร็จแล้วเรียบร้อย จ้า มีกี่อย่าง สวยๆ เด้อจ้ะ มีพะลงพะโล้ มีหลายอย่างอยู่ ก่อนอื่นต้องขอขอบคุณพี่ต้อมเด้อ เหมากับข้าว ขอบคุณหลายๆ เด้อพี่ต้อม ขอบคุณหลายๆ ให้ร่ำให้รวยเด้อ มันก็สิไปแจกทีมงานมานี่แหละพี่น้องเอ้ย ขอบคุณมาก เพราะว่าในหม่องถนนเนี่ย เพราะว่าเพิ่นเฮ็ดกับข้าว ยายนี่จะบ่ต้องไปนั่งรถนั่งเพลง จ้า ยายนี่สุขภาพแข็งแรงเด้อ ถือ หายปวดหลังไปวันหนึ่งค่ะ ไป เฮาสิไปหาแจก เฮาสิไปแจกทางใดแหน่ ถ้าเพิ่นลงทีมงานทำอะไรไปแวะไอคิวก่อน ขอบคุณ กะลงพู้นแหละ นาวาซิตี้เขาเอื้อ ขอบคุณหลายๆ กับข้าวมีทุกวันเด้อ ถ้าไผสิอุดหนุน ไผสิซื้อ ไผสิเหมาก็มีคู่มื้อเด้อพี่น้อง หลังคนหลังแขนด้วย พี่น้อง ผู้ขายของในกา แซ่บๆ จ้า ไป ไปแจก งานดอกด้วย สวัสดีเด้อพี่น้อง สวัสดีรอบ สวัสดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง เฮ็ดแนวใด โอ้ คือตัดผมหล่อแท้มื้อนี่ ปี๊ด เขาไว้ตัดผมตอนนี้ ตัดตอนใด คือหล่อแท้ตัดผมนั่น ตั้งแต่เมื่อวานแล้ว ไปตัดร้านใดคือหล่อแท้ ตัดมื้อแลง สวัสดีกัน จะบ่ทันได้เปิดกล้อง สวัสดีก่อน สวัสดีครับก่อน มันบ่ทันได้เปิดกล้อง สวัสดีครับป้าลุงก่อน สวัสดี ครับ สวัสดีครับ สวัสดีครับ ผมกินข้าว กินอะไรพะโล้ใช่ไหม กินเป็นไหม กินเป็นบ่ เคยกิน ขอบคุณ เอาติแหละ วันนี้ขอบคุณ เออ บ่กิน เรากินบ่เป็น เราบ่เอา เจ้าสิกินหยังสัก ผัดกะเพรา เอากินบ่เป็น แม่เจ้ากินสัก เอาให้แม่ เอาไปให้แม่ ให้แม่ เอาไว้ เอาไปให้แม่ อยากกิน อยากกิน เพิ่นบ่เคยกินบ่เอา เคยกินแล้วบ่เอา ไอ้แขกไปใส ลงไปนาวา ใครนี่นะ ของพี่ตั้ม ก็ได้ ขอบใจหลายๆ อีกทีเพราะว่ากินบ่เป็น ไอ้คิวว่ากินบ่เป็น หมูกระทะกันลูกงาม ทำใหม่ก่อน ลูกงาม นุบงามๆ แหม ถ้าอยากกินหมูกระทะนั่น เอาไว้ สวัสดีตั้งแต่ลูกบ่ทันลงรถ สวัสดี มื้อใหม่จังกินหมูกระทะนั่น มื้อใหม่จังกินหมูกระทะนะ ยินบ่ แซ่บบ่หมูกระทะ ได้ยินบ่ บ่หมู แซ่บ บ่แซ่บ ตัวหนึ่งน่ะได้ 3 โล 7 คุณจะชี้เล็กร้าน ปี๊ด ได้ 3 โล 7 บ่ได้กินแบบว่ากินสองเวลาเท่านั้นได เกลือตอนเช้าตอนแลงกับข้าวเปลือก ไอ้แขกไปใสซะ น้ำเล่าเกลือแบบบุฟเฟ่ต์เลย โอ้ย ลงของหมู ยังบ่ทันมาบอก ใจหลายๆ อยู่ดีมีแฮง ผัวมา จ้า นั่นก็ให้อยู่ ได้บุญเยอะๆ ให้ได้บุญเยอะๆ ให้ถืกหวย รางวัลใหญ่ๆ รางวัลที่ 1 เด้อ โอ้ยเลข จะไปเอามาใส่ของเจ้าเองเว้ย ข้าวมาแจกจ้ะ กับข้าว กับข้าวมาแจก กับข้าวมาแจก กับหยัง ผัดกะเพรา บักใหญ่มันน่ะกินบ่บักใหญ่ น่าลงกินได้อยู่ ผู้ใหญ่บ่กินกับผู้เฒ่ากิน ใช่แล้ว ไปให้นั่นน่ะ ให้ยายกัน ไปให้ยายกัน กับข้าวยาย โดย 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 ผู้ซื้อแจกให้ร่ำรวย มาดูผู้ อ๋อ บ้าน ไป ขายกับข้าวซื้อซอยแหน่ ถุงละ 10 บาท 10 บาท ของแจก ของแจก แจก FC แจก เด็กๆ โดย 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 ไป คือเนื้อเป็นเมื่อกี้เลย คือสิลง จ้าแม่น ยายไปหลัก 3 โอ้ ยายไปหลัก 3 เราไปหยัง ไปเที่ยวดูชายกกล่ะ อ๋อ เอาเข้าไปอันพักผ่อน ไปเห็นนี่นะ หลัก 3 เออ ลูกชายอันก็พูดย่างตอนนั้นน่ะบอ แล้วจะมาลงแล้วแบบผู้เหลือมาให้เกิน ทั้งทนายก่อนสิแต่งงาน เออเนี่ยลืมเลยได้ดีนะ ลืมปะ เราเลยได้ เราเลยนี่ เราเลยได้ดีนะ ถือโอกาสเราเลยเด้อนี่เด้อ 1 มีนานี่ได้ กับข้าว อันนี้เอามา แจก แจกจ้า โดย ย โดย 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 เช่นกัน เช่นกัน เอาเล่าเลย เฮ้ย ก็เล่าเลยเด้ วันที่ 1 วันที่ 1 เออ หากกัน วันที่ 1 นี่เด้อ โดย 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 ไป ไป เนื้อ ดารากับมาแต่เฮือน เอ้า ดารามาอีหยัง ดารามาซื้อมัน นางเป็น ดาราสาว แม่ค้าซื้อมัน เอามาผู้เดียวบ่ สามีไปไส เราบ่ได้เว้านำคน จะไปเว้านำลาว จะแม่นยิ่ง นี่เราบ่ได้เว้านำคน ตั้งแต่มีข่าวดงข่าวดีนี่มันยิ่งขนาดเนาะช่วงนี้ เออ นี่แหละก่อนจำเขาอยู่ มาถึงจังหวัดลีลอเอ้ย เอ้า ถึงกาเวลา กะมาพูดอะไรดังดีได้ นี่บ่เขาหุงอะ ยังบ่ทันได้หุงซ้ำนี่ หากะลงมาของนึ่งนี่ หุงบ่เป็น โอ้ย พอดีอยู่นี่ครบหน้าครบตากันพอดีเลย จ้า แต่สองสาวในเฮ็ดประตูบ่มาจ้า แม่นบ่ เออ ยังบ่แล้วอยู่ มาแล้วอยู่ เพราะว่าเฮ็ดบานใหญ่อยู่ เออ เอา ไปแจกเฮ้ย เอาไปแจกเอื้อย เอาไปแจกเอื้อยปิ่น น้ำ เพราะว่าจะของอันนี้เนาะ ของตำอาหารแห้ง อีน้อยมันสิเอาอยู่ เอา คือสิว่าหยังซะ ว่าเอาอยู่ เอาอันนี้ของอีน้อย เออ ของอีน้อย อันนี้ มาให้ยาย ของพี่ต้อม จ้า ขอบคุณจ้าพี่ต้อม ให้ดาราสาวเนี่ยเฮ้ย เออ ดาราสาวเขาสิฝากมาอีกหนึ่งอยู่ ดาราสาว ใสล่ะแม่นางตุ้ยนั่น น้อย ฝากกับข้าวมาให้แม่กินแน่ วางไว้ นั่นเด้ เฮ้ย รู้สึก โดย โดย ไว้หม่องนี้เนาะ กระจก เวลามีบาดมันเจาะเลย จะเป็นอะไร เออ แฮงสิเข้าผูกก้านผูกแขนอยู่ ไปถืกหวานจ้องเขานั่น จ้องแล้วจ้อง เออ เด้อ ตายอีกแล้ว เฮ้ย ผัวสิเป็นพ่อหมาย ผมเอาแล้วแต่ว่าแนวนี้ อันนี้ไว้ให้นางตุ้ย นางตุ้ย นางตุ้ย เอาขึ้นเหนือจักถุงสอง ขึ้นเหนือสองถุง เอาไปให้ของน้องสาวเจ้าหั่นเด้น้ำ เออ คนละถุงละถุงก็ได้ มันบ่พอกัน ให้สองผัวเมียชุดหนึ่ง เต็มบ่ เอาไหม เออ สองผัวเมียรออยู่ เต็มบ่ ครบคนอยู่ ถุง เฮ็ดพูดละสอง เฮ็ดถุงละอันนั้น ลุงบ่าวต้อมให้ยายแล้วเด้ออยู่เฮือน ให้ยายแล้วอยู่เฮือน ยายกินไปแล้วบ่ ได้กินอยู่ เจ้าก็กินนำแม่นางตุ้ยนี่ มีหมดกินอยู่ แล้วก็แบ่งพูดว่าหาตันได้กินนั่นอยู่บ่เดี๋ยวนี้นะ นี่ฮะ เอาขึ้นเฮือนอันเหนือนี่ อันนี้นี่ก็เอาไว้ หรือว่าให้แม่เสี่ยวตุ้ยเอาขึ้นบ่ หรือว่าหาไปเอง บ่หาเอาไปเองก็ได้ อันนี้เขาก็ไว้เบาเอื้อ แล้วก็ตุ้ยตุ้ย เบาเอื้อ ตุ้ยตุ้ย จ้า แล้วก็ไผเนี่ย ใช่แล้ว คือสี่ถุง อันนี้เอาไว้ เป็นลักของยายพ่อมาใส่มาแจก เว้าบ้า เว้าบ่น เว้า เรื่องจอกแจก เว้าคือกูบ่มีปัญญาอีหลี แล้วพ่อ เนี่ยพ่อบ้านเฮาสิมีบ่กับข้าวแล้วนี่น่ะ มีแต่ไข่เฮาลงใส่บาตรนั่น เข้าไปกับข้าวบิณฑบาตนี่ นี่ ไปลักของยายพ่อมาอีปอบ บ่ได้ลัก ไปขอโลด เพราะว่าลงใส่บาตรอยู่มื้อเช้านี่นั่งลง ลงไปบ่ได้เป็นบุ่มเป็นพั่วขึ้นมา บ่มีเด้อกับ เออ ใส่บาตรนี่นะ มีแต่ไข่ต้ม ปลากระป๋อง มาม่า ขนมเท่านั้น สรุปนางมาซื้อหยัง มาซื้อมัน แต่มันไปเฮ็ดหยังน่ะ เฮ้ย เพิ่นสิเป็น กระทิง สิกินมันบ่ โอ้ยยาก มันไม่เชื่อก็อยาก จ้า ประมาณ มันบ่มัน อ๋อ มันไม่มัน จ้า ก็เลยจะเอามัน จ้า ยังบ่มันอยู่บ่ มันกับมันแห้งกับที่แห้งคือเก่า เฮ้ย แล้ว มันสิเป็นเดือนแล้วยังบ่มันอยู่บ่ เฮ็ดอะไรจังว่าบ่มัน วาเลนทงวาเลนไทน์ก็คือว่าได้ดงได้ดอก ได้ดงได้ดอกอยู่ซอบักใหญ่ เป็นซอ เป็นแท่งบ่ได้บ่ เป็นแท่งหั้นได้อยู่ เฮ้ย คือเห็น จะแม่นเจ้างามเนาะ เป็นตาซัง เออ พี่ ต้อม กับข้าวพี่ต้อมเลี้ยง กับข้าวยายนี ป่านนี้เราเฮ็ดกับข้าวแซ่บ ไข่พะโล้ มื้อนี้ว่าไข่พะโล้ เอา เฮ้ย แล้วไปขายถุงเท่าไหร่เนี่ย 20 บาท บอกไข่กับปลา ไข่กับหมูกับปลา สิว่าอะไรจ้ะเฮ้ย เอ้า ทุกอย่าง ไข่ 20 บาท ไข่กับซองไปแล้วหมู ข่อยอยากให้เจ้าเห็นอย่างอื่น แห่งถงใหญ่ใหญ่เราเฮ็ดนั่น คันของนางน่ะ แบบพิถีพิถัน ฉันเฮ็ดบ่ได้ ฉันอยากซอยนะ หากฉันซอยนางบ่ได้ บ่ถูกใจนาง แม่อย่าเชื่อ อย่าเชื่อ อันนี้ฮะกะเอาไว้กินอยู่นี่นะจ๊ะ ป้านี่เราเป็นคนเรียบร้อย ให้เอื้อถุงหนึ่ง จ้ะ นี่ของเธอเอาอะไรได้เนาะ เออเอา เออ นี่ อันนี้จะเอาขึ้นเนื้อนี่นะ จ้ะ บ่ ตำ บ่ให้แม่ใหญ่น้อยนำบ่ บ่ให้แม่ย่าอีน้อยบ่ บ่ คือมันบ่พอกันอันนั้น อันนั้น มันหาถุงหนึ่งนะ บ่พอบ่ ใช่พี่น้อง จะได้ก็ขอบคุณพี่ต้อมเด้อพี่ต้อมนะจ๊ะ โดย หลังจากที่บ่ลืมทีมงานเนาะ ตอนนี้กำลังติดตามพี่น้องเอ้ย เพิ่นซาวกลับมาแต่มื้อ เพิ่นนี้เฮาก็แล้วเวียกแล้วงาน กูมาให้พี่ต้อมเพิ่นกะ ตอนนี้เพิ่นยุ่ง ไปเอาขึ้นไป เนี่ยคือเจ็บแท้นี่นะบอก เอาโลละ 10 บาท มันอยากเบิดแล้วเพิ่นว่าคือให้โลละ 10 ไปดูกัน กับแป้งหันหลายอยู่กับแป้งน่ะ จะมีเอาข้อเป็นก้อนนะกับแป้ง ถ้าไปแก้แอนอย่างอยากก็ยังออกบ่ได้ ช่วงนี้เฮาบ่อยากไปตากแดดตากหน้าใด บ่ได้ว่า ขี่รถมานี่บ่ได้ตาก บ่ได้ว่าได้สิอยากไปตากแดด เออ เจ็บเด้ เด้ ไล่จับเป็ดมาเช้านี่ มาส่ง ตา เอาข้าวมาจะค ำ เอากับข้าวมาเฮ้อ เอา แนวกิน กินเป็นอ่ะ เอากับข้าวมาเฮ้อ เคยกินบ่ไข่พะโล้ กินแล้วเป็นเลย กินแล้วแซ่บ กินแล้วแซ่บ ชื่อว่านี่ เอามาให้ เอามาเฮ้อ เอามาเฮ้อแล้วกิน เอามาเฮ้อ เอามาเฮ้อเลยกิน เดี๋ยวให้ข้าวเอาไปไว้เนาะ เด้อ สีดำสีแดง ใช่ละสีดำสีแดง สีดำสีแดง ไผซื้อสีดำสีแดงนั่น ไปเอาเมือ วันนี้เอาเมือ เมือให้แม่ไป เราไปใส่ ผูกแขนเลยวันที่ 1 โอ้ วันที่ 1 ว่ะ วันที่ 1 เด้อ ลำมอน บอก เออ ไอ้ปิ้นกับตะเกียบมันไป ไอ้ปิ้นลำยาดอง ไอ้ปิ้น บอกไอ้ที่วันที่ 1 นี่แหละ มื้อออกใหม่ 13 ค่ำ วันที่ 1 ตอนเช้า โดย ให้น้องสาวข่อยไปขัวพริกซอยนี่เด้อ ใช่ล่ะ ไม่ได้ออกไปเฮือน ใช่ล่ะเพิ่นนะ บ่อยู่บ่มื้อนี้ ไป อ๋อ บอกแฟน ถือจังหวะลีลอ มาฮอดก็ได้อยู่ได้กินโลด นี่เตรียมโลดนี่นะ ถ้าสิถือเลขมื้อนี้น่ะ นั่นเด้ ตัวซื้อตัวใดบอกเฮาแน่ ว่าสิออกแล้ว มันแหกตัวเด็ดมา เลขจริงคืออะไร 805 4585 วันนี้ตันไม่จะบอกเลขใคร ไม่ได้เลขดีวันนี้นะ ตันเป็นอาจารย์ บอกเลขไหม กับแป้งบ่น่ะ จ้า เลขสองอย่างก็แม่นอยากซื้อเลยอยาก ไปเอาแล้วกันกับแป้งนะ แค่เอาไปส่งแล้วแต่ว่า คือประเดี๋ยวหัวมันมือได้ซื้อเลขใกล้หัว 50 แล้วมันมาออกมือลำหาต้มแจกเลย โอ้ย เอาเลยบัดมาฮอดนี่ก็คือปวดหัวตึบโลด เอาลงมาแช่ไว้โลดตีนนะไปหน่อย มันจะสุกนะ แดดก็เมื่อวานเขาว่าไปคอเมื่อวานคือบ่ได้แดด ดอกกุหลงกุหลาบ รู้สึกว่า เป็นซอสองซอส รู้สึกว่าบ่ได้พ้อหน้าพ้อตากันเดียวนี่เนาะ มึงคิดฮอดกูปานนั้นบ่เฮ็ดมือถือ ตั้งใจมือถือ จะซื้อเลขตัวใดแม่เสี่ยวมื้อนี้ ซื้อตัวมันสิออกไป ซื้อตัวมันสิเสียเงิน นั่นเด้ อุดแนวถาม บอกเนี่ย เฮ้ย ถามหยังก็หงุดหงิดแทนที่สิ มีความรักเขาเอาไปมู แทนที่สิตอบ แทนที่สิตอบหมู่ตอบพวก เว้ามันม่วน แต่ว่าเว้ากับหมู่กับพวก เออ ซึกใส่อารมณ์ เฮ็ดคือคนห่างเหิน เฮ็ดคือคนห่างเหินกันนี่ จะหมู่จะหมู่ เฮ้ย สิว่าพาผัวตะลุงตะลอนตะลอนเว้ย คือมาเหล้าดอก ลงมาสิแวะบ้านมาลา บ่แม่นแม่เสี่ยว กูมันเบิ่งคลิปเนาะ เออ เบิ่งเพื่อกันแล้ว เขาบอกเรื่องเดียวกัน เกี่ยวข้องกันแล้ว เออ โอ้ย เว้ากันแล้วก็เชื่อ เออ บ่แม่น สิไปเว้าแม่เสี่ยวแบบว่าฮอดเฮือนฮอดซานจัง มาหาอีขัน เขามาบอกเรื่องเดียว มาฮอดมือ เออ มาฮอดมือเนาะ เออ มือตะมาฮอดท้อง แล้วคนที่สี่ต้องมือสุดท้ายจ้า ต้องเอาเป็นแน่ๆ เจ้านั่นสิไปเว้าแบบทางการยิ่งใหญ่ เออ หยังก็ได้ เออ สิพาเว้า ใส่ชุดฟินาเล่ค่ะ มื้อสุดท้ายสิไปเล่า เออ เจ้า กันล่าหลังอะไร ความปรับใหม่เลยเฮ้ย ความคืดนั่น เออ แล้วก็สิ บัดนี้มันก็ เราได้คิดเนาะ ออกชื่อออกเสียงทั้งสองผัวสองเมียเลย แล้วแต่ก็ดี เอ๊ะ บ้านน่ะมาลาลงมาไล่จะต้องลงมาเฮ้ย ถ่าแล้วกูก็สิถ่าเนี่ย กูบ่คิดก็ฮู้เลยนะ คลิปผัวคลิปเมีย จะเอามื้อเดียวให้แล้วค่ะ บ่แล้ว ไปบ่ มันบ่แล้วเด้ล่ะ เออ คันไปพัดอยากโอ้เฮ้ย เฮ็ดอะไรซะ คันไปบ่อนหนึ่งเพราะว่าอยู่เป็นชั่วโมง เป็นชั่วโมง นั่งอยู่หั่นแหละ มาไปหาร้านละหึง เพื่อสิออกได้ มันกระแดด มันกระแดด โอ้ย แดดแห้งดิมันนั่นน่ะ จับเถิดสาวกำลังจะต่ำจ้า ฉันจะเป็นลมเป็นแรง โอ้ย แดดกระดอกไปพี่น้องมาเตรียมกินตำ เอาเหล้าแล้ว เหล้าติแหละเหล้า เหล้าเด้อ ใช่ว่าเหล้าสองผัวเมียนั่น เหล้าเด้อ เหล้า เหล้า เพื่อจะได้ผัวทั้งทีนี่มันไม่ได้เรื่องง่ายๆเลย ลงมานั่งฟังเนี่ยเหล้าดองนี่ เออ รู้สึกต้องการเหล้าดอง เออ สิบ้าคือสิไปบ่ไป ไปบ่ไป บ่ไปจะหาเงินนะ เออ บ่น้อยจะได้ เฮ้ย รู้สึก กันกินอยู่กันเห็นกันเสมอ อีน้อยมึงเก็บ บ่ไปกินดองกับกูไป เออ เข้าใจ แล้วกูเก็บกดหัวแล้ว นี่งานโตงานเบิ่งต้องเข้าใจเลย โอ้ย อย่ากลัวเด้ พี่ที่ งานหารายได้ เราต้องฝากไปหลายๆ งานมึงเหรอ เออ บ้านงานมึงชอบให้บ่ เออ ชอบให้เลยนะ อยากให้เก็บกดมาแต่เช้า มีพลาบ้านี่แหละหมู่ ตอนเช้าเด้อเฮ้ย วันที่ 1 เด้อ ตอนเช้าวันที่ 1 เด้อ ย่านเพิ่นบอกว่า แต่อยู่แต่กิน ข้างล่างน่ะไปแต่วันที่เด้อ วันที่ 28 เด้อ ไปแต่ 28 ไปขั่วหมากพริกฟักฝ้าย มือที่ชอบ มาล่า เฮ้ย เราแบบ กูสิไปดีบ่อย เขาคิดอะไรแล้ว บอกให้เขาย่าน คล้ายๆแบบว่าทั้งเราทั้งครูนำ มึงสิไปหรือบ่ไป เขาบ่ได้หยัง เขาบ่ไปกับพา เราว่าแบบนี้ทะเลาะเฮ้ย โอ้ อัมบาร่าน่ะต้องไปอันนั้นเลย ต้องไปยืมอันนั้น มันก็เชยชาเกินไป ต้องไปยืมเปลือเวนได้บอกแกตะกี้กายแล้วบอก สิไปหาปาก บ่นั่นก็คือเงาไปแล้ว เงาไปแล้ว เอาไปยืมของเล่นมาแล้วคมเด้อ เมื่อ กูคาดแต่ตัวที่ว่าคันบ่ไปกับพากูอะไรยากอะไรก็เอาไปกับพาไปซอย ตอนเช้าที่แห่เนี่ยคือสิให้เราจับไม้โลดนะ แม่เสี่ยวมาล่านั่น สิให้เราจับไม้อยู่ เออ สิให้เราจับไม้อยู่มื้อนั้นนะ สิเปิดตู้แล้วให้เราจับไม้ ว่าสิหาเอาคีย์บงคีย์บอร์ดน่ะนะ อีนมา นั่นแหละ ครั้งแรกของชีวิต ก็อยากมีโมมงโมเมนต์ ชาวบ้านเขาลือเขา ด่ากัน เออ เจ้าต้องใส่ชุด เจ้าต้องใส่ชุดเลิศๆ ได้แม่เสี่ยว มื้อนั้นเจ้าสิน้อยหน้าบ่ได้ได้ ใส่ไป มึงบ่อยู่ฮอด 200 ปีดอก รู้สึก 100 ปีนี่กูก็ว่าสุดๆ แล้ว บ่สิว่า 200 ครึ่งร้อยห้ามึง มันได้กี่เท่า มันจะมันฮอด 50 เลย มันอยู่ฮอด 50 ดอก เพราะว่ากูให้มันฮอด 50 ทันมันก่อน มันหาเงินอันทอดกล้วยอันสิไปซอยงานดองอยู่ สิบ่เบิดก่อนเปล่า หาทั้งเงินทอดกล้วย หาทั้งเงินตัดสูทแม่เสี่ยว น้าสาวข่อยนั่น เออ หาเงินผูกแขนอีก เว้าโลดว่าให้พี่อ้ายนั่นตัดซะ พอตัดก็ตัดได้อีก มันสิตัดได้จังใดล่ะ พอตัดก็ตัดไป คือเขานี่ตัดเป็นระเบิด อยากฮู้ว่าไปอำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ กินตำมาก็มาได้กินตำพอดีเลยพี่น้อง สวัสดีครับผม จ้า นะคือนี่นะจ้า พี่น้อง คือช่างมัน